예, 하로. 지금, 난 경쟁이거든요? 차볼게요. 스파이크 설치. 아군이 한 명 남았습니다. 저거 벤달인 거 봐. 무결점 플레이. 쟤네 춤추고 근데 싶대? 지원이 필요해. 내가 리듬 도와줘. 이거 사줄 사람 있어? 3대0. 고마워. 첫 판이고요. 뭐 제대로 게임을 하고 싶은데 손이 안 풀려요. 그리고 또 이게 원래 A에 3명, B에 2명 그런 식으로 시작하는데 세 번째 3라운드 저기다. 낭탄이다. 대진탱이다. 뭘까? 뭐 다 있어. 이거 너까지 너 얘왔잖아. 스파이크가 A 지점에 떨어졌습니다. 오오오오오 이거 왜 공수보다 오오오 잡았다. 적군이 한 명 남았습니다. 브리핑 잘죠? 여기 있죠? 아군이 한 명 남았습니다. 뭐지? 얼마다? 잡을게. 아이씨. 당이다. 이제야 나갔고 좀 버려줄 사람. 이제 쫓아갈 차례다. 여기니? 여기야. 맞다. 스파이크가 B 지점에 떨어졌습니다. 재장전 중. 네 위치는 파악됐다. 얘는 싹 쓸어주지. 적군이 한 명 남았습니다. 저쪽이다. 커커. 재장전 중. B 지점 각 발견. 초 남았습니다. 어우야. 아군이 한 명 왜 남았습니다. 저기 있어? 진짜 다 했다. 할 만큼 했다. 자, 프로젝트 했다. 오케이, 나이스. 취. 근데 쟤는 왜 죽었지? 아까 큐 저들의 맞고 시야를 가리며 죽었구나. 공격하는 거다. 오케이. 이거도 한번 마셔줘야지. 호카 보고 있어야지. 넌 죽었다. 망했다. 망했다.
얘 뭐지? 일단은 총 가지고 그냥 탑 가서 터진다. 적군이 한 명 남았습니다. 스파이크가 예. A 지점에 떨어졌습니다. 이러면은 벤달이 어디 어? 그들의 고통이 커지고 있다. 이 기세로 몰아치자. 저거 이거 봐 사줄 사람 있어? 트롤하려고 그런다. 나 저거 언제 맞췄지? 버그인가? 그다음에 이 벤달 스킨이 굉장히 예쁘네요. 뭐야 언제 3대3 됐어? 반드시 지켜내리라. 산 시작이다. 이게 제 생각으로는 저거 그림자 횃불을 사는 것보다는 그냥 소란 빠르게 백업을 가는 게 더 좋다고 판단이 되는 것 때문에 저리 비켜. 뭐야 거기야? 이구나. 저기다. 들어와 있는데 일단 후카에는 없거든. 네 위치는 파악됐다. 아군이 한 명 남았습니다. 어머 망했다. 간다. 뭐야? 와 저 두 명 있는 거 봐. 나 누가 감히 내 화력을 따라잡아? 나만 믿으라니까. 나 진짜 그래도 6대6으로 끝나면 좋긴 한데 이거 사줄 사람? 나 빼다 나 같은 경우 이제 벤달 그냥 들어버려. 이제 영상 올릴 때 그냥 편집을 안 해야겠어. 비니? 비롱이다. 그냥 아까 궁 쓸 거 그랬나 북하다가. 매진된다. 이거 북카에 몇 명 있거든요. 싹 쓸어주지. 굶뜨긴. 재장전 중. 치유해줄게. 재장전 중. 어디니? 적군이 한 명 시세크를 남았습니다. 처치했다. 스파이크가 설치되었습니다. 뭐 잡아 죽겠지. 울베니? 공격파 공격. 어디서 보이지 그냥. 이런 불경한 자들 같은. 어디서 그냥 보여. 막 까불고 있어. 바람아, 길을 보여줘. 알지. 이거 사줄 사람 있어. 고마워. 뭐지? 있었던 것 같은데. 이거 사줄 사람? 도와줘. 고마워. 뭐지? 방금 내가 사줬던 것 같은데 뭔가. 집이 없니? 왜 램프 쪽으로 왜 안 보이지?
여기는. 대진탕이다. 어어어. 터진다. 오. 망탈이다. 이 정도야 뭐. 스파이크가 B 지점에 떨어졌습니다. 뭐야? 발견. 여기도 있다. 잘 싸웠어. 롱 한 명, 롱 한 명, 호크 한 명, 이제 사이트 한 명. 끝나지 않았어. 나 살리지. 어? 걘또 에임 왜 이렇게 낮을까? 그냥 스파만 시키면 돼. 적군이 한 명 남았습니다. 여기요. 30초 남았습니다. 오케이. 어우, 다행이다. 어우, 너무 좋고. 아, 좋아. 13킬 좋아. 전체 1등이야. 언제 바뀔지 몰라. 응? 그럼 언제 쓰지? 이대로 활동 가능인가? 이기면 너무 좋고, 졌는데 영상 하나 나온다 너무 좋고, 근데 본 사람이 없다 너무 슬프다. 공격과 공격. 궁극기. 싹 쓸어주지. 아야. 스파이크가 A 지점에 떨어졌습니다. 뭘까? A 지점 적 발견. 시야 차단. 대진탕이다. 바다. 망탈이다. 재장전 중. 어쩌리. 여기요. 여기요. 적군이 한 명 남았습니다. 보내버렸다. 아군이 한 명 남았습니다. 네 30초 위치는 남았습니다. 파악됐다. 깜짝아. 위치는 알고 있었는데 너무 놀랐어. 뭐라고? 미안. 아직도 귀가 먹먹해서. 돈이 필요해. 포카 오는 애들 있으면 잘라야겠다. 이거 오케이. 진짜. 뭐야? 오, 나이스. 깼어. 욕탕 한 명인데? 돌릴 것 같긴 한데. 오면 바로 끌어치기 해야 되네. 어우야, 멍 때리고 있었는데. 적군이 한 명 남았습니다. 진탕이나 맞아라. 저기다. 재장전 중. 터진다. 뒷거리 하나 넣는다. 오케이. 재장전 중. 너무 달아. 뭐 달아버려? 공수 교대전 최종 라운드. 어차피 마지막이니까 오, 다 쏴버려. 너무 단데 그냥? 진짜 너무 단데? 이 방금방 걸린다. 근데 솔직히 아까 제트프 저거 뽀록 나는데 나이스. 딱 어디?
저리 비켜. 나 초론 무력화 실시. 대충 저기쯤이라고 보면 되네. 저쪽이다. 나오겠다. 스파이크가 B 지점에 떨어졌습니다. 재장전 중. 한사. 싹 쓸어주지. 스파이크 설치. 아군이 한 명 저기 헤더 남았습니다. 맞아. 저기 헤더 안 맞아. 적군이 오케이. 한 명 남았습니다. 보여주자. 보여줄 때 진짜. 어어? 한건 진짜 아닌데? 이건 아니지. 공수 그냥 교대. 뛰어. 잘난 줄 아는군. 인출. 맵고 짜고 단 거. 맵고 짜고 단 거. 뭐지? 잠깐만. 잠깐만. 보니까 왜 다 삐롱이지? 봐라. 이거 누구 거야? 아, 형 거야? 이거 사줄 사람? 고마워. 너무 좋고. 날아볼까? 불러 들어왔길래 나 써도 되겠다. 아니. 재장전 중. 진탕은 들어가. 늘 맞은 거야. 들어가. 늘 가라고 그냥. 들어가 버려. 재장전 중. 저쪽이다. 재장전 중. 재장전 중. 스파이크 설치. 나가서 이렇게. 설치 완료. 적자 세이지. 시티 좀 오 누구야? 난 적자 말했지. 아군이 한 명 남았습니다. Z48. 진짜 이거 보여주면 내가 큰 거 줄게 진짜. 미안해 말 걸어서. 그래 말을 그러지 말았어야지. 너이 새끼야. 우리 잼민이 친구들. 최고라서 여기 있는 거야. 다들 나 절대 잊지 마. 잼민이가 아니라고는 못하지만 욕은 나쁜 거예요. 마이크를 써볼까? 여기야. 바이를 해야 되나? 나 바이 해야 되나? 싸우자. 바이 한다. 난 이번 판을 이길 거야. 그림자 오늘 그냥 발표를 해버리네. 못한고. 나. 대진탕이다. 쓰레기 같은. 진짜 이거 왜 안 부숴줘? 재장전 중. 잠깐만. 재장전 중. 마이크 설치. 이 쳐줘야 돼. 시티 아니 저기 왜 세이지. 내가 안 맞지? 제발 좀 떨어져. 한 명 남았습니다. 잠시만 보지 마. 아군이 한 명 남았습니다. 나이스. 오케이 이겼어. 나이스. 오케이, 이겼어. 보니까 잘하잖아 형들. 오케이 이겼어. 메시지를 못 받은 모양이군. 나한테 맡겨. 여기야. 제대로 전해줄 테니까. 형 순간 형들 순간 나 급발진했어. 근데 진짜 방금 Z 내 진짜 에임이 진짜 만약에 그냥. 바뀌다 그럼 나 진짜 나 진짜 직원 한 대씩 때리고 나 갔어 그냥. 재장전 중. 더 빠르게. 더 강하게. 지원 재밌는 친구네 그냥. 비켜줄래? 진탕 맞았 공격 공격. 재장전 중. 재장전 중. 뭘까? 난 없고.
네 잠시만요. 이 적군이 한 네. 명 설치 남았습니다. 완료. 배달. 네. 부모님의 난입으로 이거 뭐 편집해야겠구만. 솔직히 말하면요, 편집한 거 있죠. 편집이라기보다는 이게 그냥 그냥 영상 좀 줄거리 길이 좀 잘라놓은 거랑 마찬가지여가지고 맵고 짜고 단 거. 야, 맵고 짜고 단 거. 나. 아니 좀 부숴주면 안 되나? 사라져라. 힐좀 저기다. 해분짤. 대진탱이다. 적군이 한 명 남았습니다. 저기다. 이거 봐줘야 돼. 마이크 설치. 네, 나이스. 너무 좋아. 너무 좋아, 너무 좋아. 중성. 이거 사줄 사람? 고마워. 이 한번 물어보도록 하죠. 네, 내가 동생일 수도 있어. 뭐가? 형 아닐 텐데. 그림자가 공격과 공격. 씨발. 없네. 그림자가 간다. 네 위치가 파악됐다. 진짜 나 죽기 싫어요, 형. 한번. 나 진짜 죽기 싫어. 시야 차단. 재장전 중. 아군이 뭐야? 한 명 남았습니다. 나. 스파이크가 A 지점에 떨어졌습니다. 뒤도 오는데. 야. 괜찮아. 9대8. 9대8. 괜찮아. 다들 알지? 각자 맡은 괜찮아, 역할만 괜찮아. 잘하면 박살 낼 수 있다. 돈 많이 벌었어. 좋아. 재장전 중. 괜찮아. 이기자. 할 수 있어. 재장전 중. 이번에 이기면 너무 좋고. 이거 사줄 사람 그러면은 일단 3연패에서 1등 하는 거여가지고. 형 싹 쓸어버리자고. 사랑해라고 할 뻔. 폭탄 받아라. 파티를 열어볼까? 대진탱이다. 잠깐만요. 적군이 한 명. 왜 저래? 우리 어린 친구. 나한테 갑자기 희망을. 마이크 설치 완료. 근데 봐줘야지. 대진탱이다. 그냥 놈도 남기지. 이 새끼야. 브리치 형. 총도. 나 그 정도면 나 다 이겨 그랬지. 오케이 하긴. 내가 다 이겨줄게 그냥. 아무나 사줘 한 번만. 내가 또 성격이 너무 좋아서. 번이거든. 준비 완료. 저거 그래 저거 점프용 핑크야. 야래 저거 차빠도. 폭탄 간다. 시작이다. 진짜. 저리 비켜. 잠깐만. 스파 왜 여기 있어? 스파이크를 확보했다. 있던 놈이야. 이거 욕하는 거. 야래. 재장전 중.
나 살리면 진짜 이제 아 이거 진짜 나 살리면 무조건이거든 이거. 진짜 재장전 중. 진짜 나 너무 힘들어. 이기자. 나 진짜 헤드로 종 잘랐다. 스파이크 재장전 중. 여기 있는데? 스파이크 확보. 가서 처치. 뭘 돌려 남자답게 그냥 돌진이야. 여자 아니야? 세 번째다. 적군이 한 명 남았습니다. 에이스는 안 되지. 나빴다. 내꺼 대진탕이다. 마이킬. 어우야. 아군이 한 명 남았습니다. 네 뭐 하자는 거지? 그림자가 간다. 아 이거 내 탓으로 돌린다고? 이 새끼 에임을 보고 말해 형. 아 졌다. 하늘 꼬라지 보니까 졌어. 오케이. 늦었잖아. 너 때려버리는. 어머고. 얼른 총맛을 보여주고 싶다고. 그래. 가자 그냥. 아 레이저 형. 레이지가 나. 찾을 사람 있어? 오. 아 프리치 형. 뭐 한번 킬이 해줘야 돼? 이거 사실 아, 재장전 진짜. 중. 양악하기 싫었는데 뭐 형이 원하다면 뭐 좋죠. 내가 봐주는 거야. 재밌는 스킬이네. 깨야지. 구전에 스킬 썼어. 죄송합니다. 얘 조심하고. 싹 쓸어주지. 아 프리치 형 뭐해 진짜? 청도. 스파이크가 A 지점에 위로 떨어졌습니다. 올려버렸는걸? 아 나였다면 그냥 뭐 원탭으로 그냥 깔끔하게 잡는 거. A 지점 적 이거 발견. 프리치 형이어서 못 잡은 거야. 알겠지? 알겠어. 사랑해. 미안해. 형 마이크 켜봐. 아군이 한 명 오우야. 남았습니다. 마이크 켜봐. 마이크 안 켜면 나랑 스피커인데. 아그 피인 거 먹으지? 내가 설때 찾고 말이라. 재밌네. 이거 사줄 사람 있어? 잠깐만 돈이 고마워. 돈이 10창 났다? 잠깐만 라운드가 10창 났다? 제작. 이 지면 안 되는데? 그러니까 형님 고마워. 내 거 이렇게 안 줬으면 그냥 죽여버린다. 이 앉아. 시야 차단. 앉아. 그림자가 간다. 대진탕이다. 나는 넌 나오지 마. 다 발라줄게 그냥. 재장전 중. 돌려. 우리 세이지가 발렸는데. 엄마 레이즈 혼자서 왜 욕탕? 이거 뛰어야 돼. 카에서 보고 카에 오면은 잘라버려. 마이크 설치. 아군이 한 명 남았습니다. 공격과 공격. 그 녀석들을 다 흩어놓을게. 한 놈씩 처리하기 쉽게 말이지. 잠깐 손에 마비가 와서 어쩔 수가 없었다. 브리치 형. 제트랑 듀오야?
제틀로 와봐. 제틀로 와봐. 이거 사줄 사람 있어? 안 오면 폭 맞출 거야. 빨리 와. 니네 둘이 여기로 와봐. 여기야. 와봐. 아이 진짜 친구야 그러지마 경쟁이야. 그렇지. 같이 붙어 다니고 있어. 와 진짜 왜 그러니? 진짜 고통 맞는다? 뺏어 먹었어. 안돼 내 거였는데. 대진탕이다. 이거 KO 오면 뒤지거든? 오케이 나이스 나이스. 뭐라? 충전이 필요해. 아 이거 아직 시야 차단. 오셈 내야 된다. 재장전 중. 파티를 열어볼까? 충전이 필요해. 싹 쓸어주지. 적군이 한 명 남았습니다. 스파이크가 A 지점에 떨어졌습니다. 나이스 뭐야 오, 제트 씨, 형. 각성 있어. 제텔리삼. 형 나랑 듀할래? 매치 포인트. 나이스 좋았어. 이걸 마지막 라운드로 가자고. 나 그럼 잠 어떻게 꿀잠이야. 와 아니, 승리 가자. 어? 돈이 필요하다. 나 쓰레기 스킨. 야, 재장전 중. 싫은데. 아니, 하는데. 진짜 어디 어디야 저거 역겨워요. 오 보여줄. 진짜 에임도 스파이크를 확보했다. 할 수 있어. 아군이 어? 한 명 진짜 남았습니다. 그만할까? 스파이크가 A 지점에 네 떨어졌습니다. 위치는 파악됐다. 우린 봐봐. 다시 시작하자. 난 쌩쌩한데. 꺼져. 마이크 되네. 마이크 켜봐. 나 진짜 안 믿겨. 파티 마이크로 해 그러면. 아니 필요하대. 파티 마이크. 그건 되잖아. 잘해보자고. 잠깐만 뭐야 스파이 저기 있어. 키면 된다 해줄게. 스파이크를 내려놓다. 확보. 포기해라. 나 원템 내면 돼. 그림자가 간다. 왜 오퍼야? 살을 끌고 자빠졌네. 대진탕이다. 스파이크가 A 지점에 떨어졌습니다. 아군이 한 명. 망했다. 아주 망했다. 망했네. 공수 교대. 경쟁. 추가 시간이 적용됩니다. 망했다. 아주 망했다. 망했네. 경쟁. 내가 오디는 그나마 조금 쓸 것 같거든. 그니까 써줄게. 나 쓰리프 스킨. 빠빠빠 빠빠빠빠빠 빠빠빠빠빠. 전체 2등이어도 이기지 못하는 참 아이러니한 상황입니다. 공격파 공격. 재장전 중.
맞았네. 무결점 어? 플레이. 저기 왜 안 겁나 많이 맞췄는데. 진짜. 공수 교대. 저들의 죄를 매치 왜 그래? 포인트. 날 이거 사줄 사람? 고마워. 삼킬 할게. 나 그냥 빡겜 할게. 제대로 해야 되나? 축하로 가자 그냥. 진짜 바로 이키 써봐. 대진탕이다. 진짜 진짜 여기 진짜. 싹 돌지 마. 오지마 오지마 오지마. 파이프 뭐야? 설치 완료. 제트 처치. 재장전 중. 야, 오지마 오지마. 일로 와. 일로 와. 강력탕이다. 내가 일로 와. 보일까? 여기다. 네. 그림자 소환. 한심한 녀석. 공격과 공격. 적군이 한 명 남았습니다. 아군이 뭐야. 한 명 남았습니다. 나이스. 이겼다. 나이스. 오 다행이다. 공수 교대. 무슨 말? 아우 진짜. 추가 시간이 적용됩니다. 어우. 오늘 만약에 무슨 못 쳤으면 고추 때려 있어. 진짜. 고자대. 오늘 포경 수술하기로 했어? 바로 막아준 건가? 대진탕이다. 잠깐만요. 도와 에이 들어가자 이기자. 쟤네는 그 발언을 했어. 쟤는 뭐해? 낚시인가? 낚시인가 봐. 하나 처치. 잡았고. 지금이니? 좀올것 같아. 하다. 오케이. 야 그쪽으로. 오 나이스 다행이다. 오 아니야. 불팝 뺀달. 다행이다. 불팝. 공수 교대. 뭘 잘못하고 있다는 매치 뜻이지. 포인트. 고맙고. 오케이 나도 급밥 맨날. 어쩌 너. 돈이 필요해. 고마워. 오케이. 응 어쩔 TV. 좋아 할 수 있어. 나 이제 니랑 안 해. 나 이제 니라 안 해. 오그 발언 나왔다. 진짜 나 할 만큼 했잖아 진짜. 이길 때 진짜. 재장전 중. 진짜 나 이기고 싶어 진짜. 이게 엄마가 내 엄청 이상한 게 들어가. 하지마 그냥 하지마. 에휴. 공격과 공격. 이라고. 저기다. 저쪽. 진짜 뽕 맞았어. 재장전 중. 진짜 스파이크가 보여주자. C점에 보여주자. 떨어졌습니다. 오. 한 명 남았습니다. 어쩌. 무슨 말을 진짜 꼭 뜬다 내가. 스파이크 설치.
충전이 그럴 필요해. 거야? 궁극기 준비 완료. 고추를 좀 떼고 싶었어? 아 진짜 마지막 기회였다고. 안돼. 아 진짜 공수 보고 싶어요. 교대. 아니 지고 싶어. 제발 무슨- 진짜 무슨- 이겨줄게. 나 빡게만 할게. 무슨- 진짜 제발. 아 진짜 나이스. 왜 그래? 추가 시간이 적용됩니다. 나 빨리 가야 된다고. 아, 펜달스킨. 돈이 필요해. 세이지. 아 진짜. 최대한 열심히 했다 진짜. 프라이 개새끼야. 대진탕이다. A 메인. 누나 하나 빠졌다. 비다. 돌렸다. 스파이크가 B 지점에 떨어졌습니다. 부산이 쩔고 다 빠졌네. 어디서 죽은 거지? 들어왔니요? 아니 욕심 부리지 말고 가 그냥 제발. 아 진짜 들어왔니? 야 속도도 뒤지겠네 그냥. B지점 적 발견. 아니 오케이 저기요. 좋아. 세이지 딸피. 돌렸어. 돌렸다고. 공격파 공격. 안 돌리네. 스파이크가 설치되었습니다. 나와 있니? 설마? 나올 거니? 설마? 아군이 한 명 남았습니다. 램프다. 공수 안 교대. 끝났어. 매치 포인트. 나 벤달. 그냥 질까? 나쁘지 않을지도. 고마워. 야 일본에 출발해서 재장전 중. 바로 나가지 말고. 여기야. 내가 피 찍은 데니까 버텨 그냥. 재장전 중. 세이지 버텨 제발 나가지 마. 세이지 형 스킬 몰라. 진짜 하지 마. 스킬도 쓰지 마 진짜. 발소리도 내지 마. 더 이상 하면 나 진짜 나 던진다. 아무것도 하지 마 진짜. 오는 것만 잡아. 제트 형 가지 마 진짜. 우리 삐작업할 거야. 진짜. 이기고 싶어요. 네, 점수 깎이기 싫어요. 뭐 A가 하는 게 나을 것 텔 같은데. 안에 한 명. 2명일 수도 있다. 난 잘 몰라. 스위치가 막 소리를 지금 가자. 내는데? 저게 왜 안 맞아? 이 해줘야지. 돌려 제발. 그냥 점사로 쓸걸 그랬나? 뭐 언제 늘었는데? 시야 차단. 제트 형 그냥 가주는 게 좋아. 제트 형 램프로 들어가. 램프. 30초 남았습니다. 어? 그럼 한번 더 돌린다고? 저거 맞나? 뒤에 무조건 있다. A에서 적 발견. 시티지. 아니요? 그걸로 세이지 형 아니 뭐해 진짜. 아니 트롤이야? 초없는데? 트롤링 하는데. 제트 형 10초 가져야 돼. 남았습니다. 뛰어. 적으로. 해븐에서 나오면 이기만 왠지 봐요. 좋을 것 같아. 설치 완료. 해보니 아니. 적으로 막 아군이 어우. 한 명 남았습니다.
셋, 궁극기 준비 완료. 아우야 아니 오퍼. 주지. 나 진짜 잘해줬잖아. 팀에서 1등이잖아. 수비팀 승리. 이거대 난이잖아. 근데 왜 뒷골이야? 아무튼 일단은 내일 업로드를 하든지 말든지 하겠습니다. 예. 그리고 안녕히 계세요. 그렇게 오늘도 몇 연패냐? 4연패? 그 정도를 하고 끝나네요. 이번에 솔직히 진짜 잘했는데. 빠이.